各位网友早晨，我是五仔。早晨，我是希。我们希 Five， 晨早新闻报串、哦。今日嗰啲新聞多到不知得了，你就係睇到封面嗰啲都唔止嘅，話俾你聽。請大家俾個 like 支持下我哋啊，陽光普照啊！今日天氣如何呢？嚟到7月12日禮拜二，酷熱天氣警告係現正生效，大家記得補充水分同埋注意防曬啦。今日天晴，日間酷熱，最高氣温約35度，吹輕微至和緩嘅東至東南風。咁最高紫外線指數大概係12，強度屬於極高噶。唉，咁啊，琴日讲外国新闻又话天火焚城啊嘛，有一个啊圣地啊，玩具圣地 Inspon 火烛、哦，哇咁犀利！琴日我哋啲玩具界嘅朋友真系系咁讲呢单嘢，走火警啊！睇睇下玩具，好啦，讲下其他新闻你听下先，阵间整啲详细你听。琴日有个车死只猫嗰个咧，不顾而去嗰条友仔啦吓，43岁司机咧就是、被捕噶。啊！抵死啦！我都话啦，你车牌用乜嘢拉啊？影到晒咁，碌死咗只猫，只猫奄奄一息死咗。个主人咧又讲下即系发生咩事啦咁。咁琴日有单咧，咪冲出嚟咧就驳车斩人嘅嗰条友，癫嘅擒上个车顶打爆后面嗰个的士嘅玻璃，拉咗噶啦啊！涉图色纠纷，惊人内幕啊！咁啊，另外咧有人咧就为咗执呢一个 AirPod 啊，呢个耳机就擒枪出去咧，西环嘅男子咧就跌咗落街咧，堕楼身亡噶。哇，嗰度系啊，200-300元都唔知有冇嗰嚿嘢。系要1000多元嘅，都要1000多元嘅。咁条命唔止啊嘛？唔止。真系恐怖啊！真系。咁另外咧，有人假冒业主就吞并40间值2亿嘅单位，4个人被捕。啊、包括一个会计师，咁啊睇到咧，柏架山嗰度发现人骨、哦啊，究竟死者系乜嘢咧？咁样样，咁仲有咧，确诊嗰度咧就大 Q 镬啦，非常大镬，2863人确诊，呢度冇乜嘢，学校情报627宗，都好似冇乜嘢，单日死亡7人。啊，7个死亡喎、哦，哇，嗰、那个数字都几惊人啊！咁啊，大家听到尾咯，知道香港所有嘅新闻噶啦。详细新闻内容，单日新增2863宗确诊，九龙城启思同埋约克呢啲咁嘅系咪幼稚园嚟噶？啊，8间学校咧就系、是、爆疫啦，有班级停课一周、哦，冇错，系幼稚园嚟噶。其实好多啊，学校嗰度，因为咧。讲到有627宗学校情报啊，当中涉及527个学生、100个教职员啊，哇，100个教职员啊，唔使翻工啦，真系咁好啦。咁啊，睇到咧喺学校里面咧，其实因为周六有175宗，礼拜五之前有122，咁礼拜日178，咁啊加加埋埋就有咁嘅数字，系啦。咁今日礼拜。二啊嘛，我讲翻琴日最新个情报啊嘛，咁都夸张噶，600几，之前话4日加埋先200几噶咋，系啊，都系好劲噶。咁啊，晏啲同大家讲下嗰啲专家话嗰啲疫苗差唔多咯噃，不过有啲专家又即系差唔多，即系嗰个抗体嘅时间，但系有啲专家又话，诶，点惊啊？佢就有咁多针打咗，同埋又有人中过，成200万人中过。佢撈埋嗰啲，我哋香港有超級抗體嘅，嗱，有啲係唱好，有啲係唱淡嘅。咁啊，陣間晏啲先專題講啦，嗰啲咁 crazy 嘅嘢。好，另外睇到就係禮拜五開始要戴電子手環，有嘢更新嘅嗰啲嚇。陣間再講，分分鐘禮拜五就已經係嗰個健康碼嘅開始啦。新增1554栋疫下。九肚山、浩朗山庄、九龙塘、沙福道7号大屋上榜，1000多栋啊，讲唔晒啦，啊，不能进录，留意下咯，啊，留意下咯。强检咧有71个地方，淘大商场、阿莱泰、黄埔天地、大家乐啊、麦当劳都上榜噶，哇，周围都劲抽啦，快啲睇下只安心出行啦，你唔睇
嗱，你而家唔 check 咧，遲啲咧佢哋咁樣強制咧，而家分咗黃馬同紅馬啊嘛。佢話你未 check 嗰陣時就黃馬嚟嘅，嚇確診者就紅馬嚟嘅，都係入唔到餐廳。佢話除咗啊翻工之外啊，你連食飯堂食啊都唔得噶啦。不過好笑啊，黃馬都仲係可以入搭公共交通工具噶，嚇即係咁樣樣都有嘅，真係好得意啊！真係呢個情況。咁啊，七個新冠患者死亡啦，咁啊累計去到第五波累計去到9206宗啊！哇，年齡介乎65至90歲喎，其中四個咧就係10號離世嘅，另外三個咧就9號離世嘅，嚇就兩日嗰個數字咧就加埋就話7個都多啦，都多啦，嚇咁上個禮拜700個病人留院嘅喎，當中20幾人係重症嘅。咁如果你睇个数字又唔系多嘅，一日3000，咁成个礼拜先700人留医院，咁20個人系重症咁样，吓咁所以就佢而家有900個病人喺医院，咁啊上个礼拜加埋琴日啊咁嗰啲啦，当中有50幾人系重症嘅，系总之佢哋嗰啲医疗嗰啲搞好啲，唔好搞到冧档，我哋就放心噶啦。咁啊快测方面咧，就系新冠病毒啊，运输署署长阿罗淑佩咧中咗招喎，高官要隔离啦，哇犀利犀利，系咯，除咗犀利之外，我都唔知有咩好讲。香港儿童医院3個男童染有诺如病毒。正在隔離治療嘅，嗱有啲新嘢喎，咁啊間唔時都有呢啲嘢嘅，不過純粹同大家講講咁解嘅啫。好啊，咁啊先講下呢個玩具聖地油麻地 Inspoint 商場，有人話喂酒樓火燭喎、啊、咁樣，其實我收到風已經知唔係噶啦，係樓下咧上去一上去嗰個電梯啊，嗰、那個電燈箱起火冒煙啊，消防員開喉救熄噶。都几大烟噶喎，地下一楼扶手电梯隔篱嗰啲电灯箱咪贴晒啲公仔嗰啲嘅，哇起火冒烟喎！我咧成日去，咁啱琴日唔喺度，系嘛？咁啊有惊无险嘅，冇事嘅，吓冇嘢损失嘅。咁啊啲人就得个惊字啦，因为都几大烟，我见啲人攞个手机拍，人哋火烛咧，佢仲走入去咧，攞个手机咧影俾你睇，哇 ！Inspoint 火烛啊，唔知边度着火啊？有铺记者人，你死啊！真系有咩事烟到你啫，塞埋嗰度焗死你都似。你 Inspoint 你估少人啊？吓、啊，好啦，咁啊讲一讲啦，喺德辅道西有个苹果杂货店开张第二日凌晨啊，俾人淋红油。同埋淋金油就刑事毀壞噶，有乜咁得罪人呢？喺頭先凌晨1點，兩隻油同你淋一淋佢，嚇鐵閘招牌都被塗污嘅。警方接報到場調查，在場附近啊檢走1個染滿7油嘅杯，嚇咁啊作刑事毀壞嘅，咁啊唔知咩事喎？佢話強調冇爭人錢又冇結怨，不明租人刑毀原因。咁啊，而铺外系装有天眼嘅，翻查翻片段啊，有否拍摄到歹徒嘅过程、行凶过程咁话啦？吓、啊、唔知啦。嗱、啊，咁咧我哋咧成日走去做嗰啲票牙咧，咪照蓝光嘅，好多 KOL 都去影嗰啲相啦。竟然啊，牙齿医美疗程啊，由非注册牙医进行、啊。咁啊！尖沙咀美容院女负责人被捕喎，哇！呢单嘢劲抽咯，因为以我所知呢啲，你话系咪注册牙医呢？我啊觉得感觉上好似就唔清楚啦，吓。咁啊，琴日晏昼4點咧，警方喺尖沙咀分区个杂项调查队啊，采取行动喺黑德道一个美容院啊，咁啊又提供疗程啊，由呢、這个。非注册牙医进行，咁啊涉嫌未经注册而以牙医身份执业，拘捕咗一个姓伍嘅女负责人，就55歲嘅，捡走咗批牙齿美白药物仪器工具啊，呢个被捕人啊现正被扣留调查嘅，原来系唔得噶，系啦，咁啊另外啦，同大家讲一讲，哇喺翠屏啊。系咪翠屏村单位啊，检获咗10萬蚊嘅冰毒啊，两个男女咧就被捕啦。一个咧男人就57歲，姓林啊，条女咧就27歲，贩毒被捕啊吓，
市值系10.09万噶，系琴日夜晚8点嘅啫，喺观塘俾人拉咗嘅。好，讲一讲呢一个咩香港仔冷冻厂传出 ammonia 嘅气味，真系呃噶，会唔会有人屙咗尿咋？佢话咧疑似系化学品泄漏，消防员开喉戒备，开下喉都好嘅，冲一冲冇一阵味，可能真系呃呃地要吓，唔出奇啊。咁佢话化学品。都唔出奇，咁我戒备啫，都系有惊无险噶，原因有待调查。好，话喺元朗有人声称喺网上有人放炸弹，元朗大厦嗰度，咁警察咧搜查之后咧就冇炸弹嘅。呢个就琴日晏昼1点到啦，有个男人啊喺元朗青山公路啊一个大厦报案啊，就话早前收到一则。网上信息内容指喺呢个地方元朗一栋大厦度放炸弹嘅人员在上址一带进行搜索咧就揾唔到嘅案件列作炸弹就系客炸，客炸即系流嘅，交由元朗警区刑事调查队跟进，事件中无人受伤，无需疏散，暂未有人被捕。好，咁啊讲一讲啦，琴日啊。上水啊，玩到要擒上人架车打爆人个玻璃，又话斩死人嗰单嘢咧，警察就拉咗一个嗰个男人，你睇到张相嗰个咧就51岁嘅，而涉图色纠纷，咩内情咧？吓呢单啊，上水围刀客黑夜啊，非常之惊险嘅，佢话相关内情曝光啊，消息指遇袭手部受伤嘅男乘客同佢老婆就闹离婚。持刀男咧，竟然系第三者，系男乘客嘅情敌。哇，使唔使啊？人哋同老婆闹离婚，你作为第三者攞刀斩人老公咁大胆，咁恶死嘅呢个人，50几岁添嘅仲系。咁啊，讲到咧，原来上个礼拜四噶啦，呢单嘢就佢话咧，男事主喺上水围同个老婆摊牌，曾经发生激烈争执，咁佢就走啦。估唔到个情敌咧追出嚟啊，攞住个铁锤啊，啊攞埋把刀啊，哇！你攞刀攞铁锤，你谂住打仗咁啊，好似三国无双咁样。跳上架车度咧就剥爆人架的士，又持刀拦车。警方就喺琴日啊上水就拘捕呢个姓李嘅涉案男子嘅。咁你知佢乜水啊？好易拉嘅啫，即系嗰条友仔报咗警，冲出去。咁我话咧呢个姓李嘅啊，双刀啊啊！刀除殺手咁滯啦，真係咁惡噶啦嘛！咁佢咧就原來唔係呢度嘅居民嚟嘅，但係佢條女咧就住喺度啦。佢條女咧本身咧個老公咧就係俾人斬嗰個啦，孭入的士嗰個啦，係有夫之婦，婚姻涉即係喺呢一個破裂啦。咁啊，丈夫咧正處於離婚嘅邊緣。咁人哋离婚，你咪同佢一齐咯？你冲出去斩佢托咩？啊！呢单嘢上个礼拜四嘅7号，女事主同丈夫就摊牌，当时啊嗰、那个咧劈人嗰个姓李啊都喺度嘅，最终不欢而散。点样啊？使唔使斩啊？佢而家摊牌，喂你跟呢个男人啦、啊，我同你离婚啦、啊，咁啊我啊走先啦、啊。因为好奇怪，你话冲出去斩人啊，会唔会讲嗰啲说话侮辱咗人哋啊？啊，即系。点样咧？咁究竟人哋老婆都唔要，你仲追出去斩人，你哋唔觉得好奇怪嘅咩？呢件事咁啊，丈夫 call 埋的士 ，call 的士都有段时间噶。咁佢去呢个上水围公厕上的士，就先有人走出嚟话斩佢嘅。啊，咁啊，车 cam 拍到呢个影片咧，都几刺激啊，就全城哗然啊！唉，咁啊，拉咗佢噶啦，呢个51岁姓李嘅男子。啊！咁啲网民咧发现呢个事实之后咧，佢话原来第三者系咁恶噶，啊！今时今日小三仲恶过大婆、啊，十足十啲动作片仲精彩过 CCTVB 啲剧情添，啊！爱得深，伤得更深啦。讲到就话黐线嘅，啊！呢啲咁嘅桃色纠纷真系何必咧？好，另外咧就同大家讲一讲呢单嘢咧。就网民咧就喺度研究嘅，喺荔枝角公园发现条水律蛇吞紧只蟾蜍，阿蛇王刀长啊，个蟾蜍啊已经咬住只脚噶啦，谂住吞噶啦，咁啊点知咧只蟾蜍走甩咗，条蛇啊捉咗，咁佢个报纸报道到咧，蟾蜍最终蛇口逃生，大命不死，咁啲网民就闹爆啦，佢话条蛇食只蟾蜍。
关你人类差事么？你而家搞到条蛇冇嘢食，系咪啊？咁原来咧就话荔枝角公园啊，一个水池发现咗两条水律蛇啊，咁啊警方咧即刻叫蛇王咧嚟捉咗佢，咁啊惊啲蛇咧会走到嚟滋扰到啲人啦。其实蛇好细条嘅啫，不过食下食下越食越大，可能就变咗狂蟒之灾噶嘛。啊拍戏啊咁拍法嘅，咁啊捉嗰两条水律蛇啦，其中一条咧。就原来吞紧只蟾蜍，咁个画面咧都相当之震惊啊！你都知喺网上好多人啊，中意播呢啲片咧，就条蛇啊食下嘢咁啊嘛。咁只蟾蜍都几大只噶，我睇到咧就起码咧嗰只蟾蜍有差唔多三个拳头咁大啊！你谂下几大？只蟾蜍都几廿岁咯，吓、啊、由一粒蝌蚪到而家咁大条嘅咁大只嘅时候，竟然俾条蛇咬住只脚啊！咁啊蛇王咧走去捉佢两条水律蛇咧，大概就五至六尺。五至六尺都好长啊，成个人咁高噶，但系冇毒性啊。一捉条蛇咧，咁佢唯有甩口啦。咁嗰个蟾蜍走咗，但系啲网民就话做咩啫？而家条蛇得罪你咩？佢而家冇得食嘢，系咪破坏咗个大自然嘅环境啊？咁样样，咁呢个不得而知啦。吓、啊，好咁啊。另外咧，吓呢几条友仔咧，蛊惑啦，差饷同你改名咧就扮业主。企图啊，就侵吞40个价值2亿嘅空置单位，咁大概咧就500万一个。如果你乘翻条数，吓40个呢啲空置单位，会计师同埋4个男人咧就落网嘅，有一个执业会计师、地产经纪同埋一个有黑帮和姓和背景嘅商人组成嘅欺诈集团啊，专门向一啲空置单位咧就埋手噶，利用虚假授权书、临时买卖合约，冒认空置单位嘅业主授权人，将物业单位转售俾预先成立嘅本地公司，吞咗佢个物业之后，再申请按揭贷款，其中两条友仔啊，共值千万元嘅单位咧，已经成功转咗名俾佢哋。哇，喺咁啊！警方追查之后，发现骗徒啊更改咗成接近40个物业。商业罪案调查科咧就喺琴日采取行动啊，以企图欺骗拘捕四人，同埋咧就阻截啲骗徒呢个2亿嘅大茶饭啊，2亿啊！涉案执业会计师41岁姓陈，45岁姓姚，地产经纪同有一个黑社会背景和姓和，荃湾派背景35岁姓叶商人，以及47岁姓黄嘅无业男人，四个人被通宵扣查。咁啊，做呢啲咁嘅不法手段啊，哇，真系唔知拉到点罚法啦，因为个大茶饭都成2亿，咁有。有啊，计划地经营去呃咗啲物业去嘅，吓犀利犀利犀利，咁啊一个负责俾料，一个负责俾桥，咁你谂下嗰经纪佢自己有知道，诶呢度空置嘅，嗰度空置嘅，个人唔见咗噶啦，我哋谂下方法食咗佢啦，咁样吓，咁啊俾人拉咗啦，好。咁啊大致大骗案，小至咧街头打斗，湾仔菜档嘅小贩电话绳。哇！当佢好似咧条鞭咁用喎，电话绳喎 ，fit 中啊食环署职员只眼啊，就涉袭击公职人员咧就被捕噶。何谓冤家路窄咧？嗱、啊、嗱、啊，听住啦，湾仔石水渠街，佢话23号个街市一个菜档嘅小贩，琴日就重遇先前执法拉佢嘅食环署人员，吓、啊。是你啊嘛，咁啊期间咧挥动一条长1米嘅电话绳，击中啊对方嘅眼部啊，又打得几准喎、啊，被击中眼嘅食环署男职员送院调查，报警处理啊。呢、这个58岁姓黄嘅男小贩啊，自己又话唔舒服、啊，打人嗰话自己唔舒服，咁啊涉嫌袭击公职人员被捕啊。咁原来咧呢两条友仔啊，啊曾经多次争执，你都知啦。呢、这个菜档嘅职员同埋食环署嘅人员系天敌嚟噶嘛？咁啊，原来已经多次嘅争执，不排除有人咧觉得你针对我，我怀恨在心，我攞条电话绳 fit 你只眼，又打中咗。咁啊，案件交由湾仔警区刑事调查队跟进嘅。咁啊点啊？咁啊前线人员喺执法时受到侮辱、恐吓、暴力对待，系绝对唔可以接受噶。咁啊食环署会继续依法行事啊，唔系你打咗我，我就唔会拉你噶。嗱、啊，咁佢哋都系咁嘅，大家都系揾食啊，冇计冇计。
我哋家族以前有人做小贩嘅，但我哋以前家族有人识得嗰啲食环署嗰啲人走埋嚟放水添。嗱，不过讲紧系1980几年嗰阵时候，走埋嚟，喂，拉人啊，快啲走啦，咁样走埋嚟通水，系1980几年嗰阵时候。而家就冇呢啲歌仔唱啦，根本而家条街都冇小贩嘅，都系搞翻嗰啲市政入边嗰啲，唉，人哋交咗租。咁佢又入去巡，又惊咩阻街，又话成，唉，总之就扭扭搞搞。好，咁啊讲下啦，琴日嗰单啊撞死猫嗰单嘢，元朗只猫仔叫拉仔啊，14岁噶啦，惨死喺车轮之下嘅。猫主话啊，回忆翻爱猫眼泛泪光，佢死得好惨啊。咁啊咧，嗰单嘢原来发生喺元朗榄堤东路啊，个刘太啊，嗰只主人啊，嗰个猫个主人啊，叫刘太。佢日前放工翻屋企，迎接佢啊嘅家猫啊拉仔，即系最细嗰只拉仔啊嘛，喵喵嘅叫声啊，因为咧佢咧最后一次听啦，惨死街头啊，口吐舌头嘅尸体啊，吓、啊。眼见啊，爱猫枉死啊，要攞翻个公道，睇翻个闭路电视，见到你个车牌，不顾而去嘛，撞死阿拉仔，佢痛心疾首啊，非常之系愤慨啊！阿拉仔啊，喺你底下度捐过啊，你仲用后面个碌碌佢咁样样，因为佢照行啊。其实佢一撞嘅时候咧，佢入咗车底咧就未咩嘅。不过架车照行咧，佢一行嘅时候咧，个后碌咧就碌到佢，吓、啊、就话佢咧个主人话佢碎晒啦，成个地下系冇血流啊，因为入边散咗，系咁啊死咗啦，只猫最后都，咁咧佢都唔敢再睇翻嗰个事发片段啦，因为好多爱猫之人啊摆上网啊，都话要拉到嗰个司机啊，呢条扑街咧就不顾而去嘅。是啊，因为见到只猫咧碌完之后咧喺度点嗰啲咧，唉，真系心都酸埋。网民连日关注一齐揾呢条友仔啦，咁啊最后咧，警方都系将佢系拘捕嘅。咁呢个人吓，咁啊凄凉啊，即系你知啦，猫主咁俾只即系只猫出街咁，但系碌瓜咗，咁一定系好伤心。咁但系点解要俾佢出街咧？咁有阵时即系养咗14年都冇事咁。又系只猫喺成个喺个脑中心度咁样样，不过猫啊真系唔识噶嘛吓，咁、啊、呢个咧43岁嘅男人咧就俾人拘捕咗噶啦，系啊，咁啊一定拉得到嘅。嗱、啊、呢、这个咩人嚟嘅咧？报称啊系装修工人嚟嘅吓，咁啊睇下佢罚乜嘢喎？因为呢啲咧佢最高啊，因为佢嗱、啊、一定要咧24小时内报警啊，尽快报警啊，违例者可处罚款10000元同监禁12个月嘅啊。如果冇喺意外发生后24小时内报警啊，我仲会重啲嘅、啊。佢话可以罚款25000元，咁点解系监禁6个月嘅咧？啊，其实呢啲都系规矩系佢定嘅啫，到时点判啊，再研究啦。啊，咁啊希望佢啊有一个。判决啦，有阻吓性嘅，令到之后啲人咧就唔敢就咁走咗去吓、啊。好啦，咁啊讲下咧，就咁走咗去啦。有人真系爬个窗执个 AirPod 个耳机，一失足堕楼咧就咁走咗去啦，跌死咗啦。佢住西环啊，凌晨时分东边街24号对开有个男人倒卧街头，满面鲜血，街坊发现报警，救护员赶至现场，佢陷入昏迷，冇呼吸。即刻为佢急救，送咗去玛丽医院救治，最终证实死亡。警方调查事件，暂列作受伤人发现跟进，死咗噶啦。吓咁呢个事主咧得26岁啫，做地盘工人，结咗婚，个老婆喺内地，住喺唐楼嘅5楼，2房1厅。咁啊，事主同兄长啊、阿嫂啊同个侄咧就一齐住嘅，或者阿叔嚟嘅呢个。咁啊，事主喺自己房事发时啊，佢个阿哥同埋阿嫂就喺个睡房度瞓觉，警方咧拍门佢哋先醒噶。警方喺单位房内发现一部正启用线上游戏嘅智能电话，一个 AirPod 嘅充电盒，
但个耳机就唔见咗。经过初步调查，怀疑事主当时啊喺个房入边咧玩电话嘅线上游戏期间啊，用 AirPod 无线耳机收听内容啊，可能个 AirPod 入耳式嘅耳机喺玩游戏嘅时候唔觉意跌咗出窗出面，点解会咁噶？咁啊，涉咗喺嗰个咧新铁塔啊棚。新铁嗰个檐缝上面，事主啊爬去个窗边就执个 AirPod， 但系意外就跣脚就飞咗落街喺五楼。事发咧有街坊发现佢系攀身出窗外，一度劝佢，事主大叫：我唔系跳楼啊，我执嘢咋，都未讲完啊，就跣脚飞咗落街，嘭跌死咗啦。我咁样嘅成件事就系、是、咁啊，警员咧事后咧。就将个 AirPod 啊跌咗出个马路度咧，就系执走咗啊，捡走咗。咁啊，死者啦，姓范嘅，26岁。警方喺凌晨嘅18分接获途人报警，就话佢咧跌咗落街啦。啊，之后咧送去玛丽医院救治啦，其后证实系死亡嘅。咁啊，系喺个单位意外失足咧，就飞咗落街，真系惨啊！呢个死得真系惨啊！佢喺跌落街之前，佢都仲系佢仲有认人咯、啊。佢仲识认人，佢真系唔系想死噶嘛，但系佢真系跌死咗嘛，真系惨啦！咁啊，有人行山咧，喺个柏架山道山坡发现人类骸骨，哇！警察捡走化验，行下山，琴晚7点揾到副骨啊！警员接报到场，经过初步调查，相信事件冇可疑啊！警方咧就执走咗副骨进行化验啦，冇可疑吓，冇可疑，时间真系冲淡一切啦吓，无端端咁有副骨咁，跟住冇可疑咁样，咪又好难揾到啲可疑嘅，咁你点啊？你可以 check 到啲咩？系咪先？咁又真系唔知啊，或者佢系咪金塔度掘出嚟咧？好难讲。好啦，咁啊。呢啲咁嘅天气啦，话俾你听，一定有人出海嘅，出海啊大镬嘅。男子西贡桥啊，咁啊话有个叫嘴岛啊，潜水啦，啊潜水遇溺之后咧唔见咗，今朝早咧就喺个岛上嘅石滩揾翻条尸啦。琴日10:21啊，有人咧就行山远足嘅时候发现一具啊。人形物体喺石滩度漂浮，于是报警求助啦。水警轮出动啊，到场啊，打捞啊。警方发现咧，死者姓李，45岁男子，佢系啊，哇，几日噶咯？原来失踪咗几日噶咯？今个月8日同啲 friend 走去潜水，遇溺之后唔见咗啊，报纸都冇卖嘅，揾翻条尸先话你知啊，一直未有发现，咁啊，而家揾翻啦，冲咗上石滩嘅条尸。另外咧喺呢个叫慈乐村单位啊，有一怪味啦。保安报警之后咧，揭发咧有个男人咧死咗喺屋企啊。咁佢就82岁嘅，咁年纪都有翻咁上下大啦。咁啊执咗出嚟。咁另外咧有个80几岁嘅阿婆咧就倒卧咗喺银矿湾喎，啊梅窝银矿湾送院咧证实系死亡嘅。佢83岁，未有检获遗书噶。咁啊点解死？点样死？冇讲到。另外仲有个喺葵芳村单位有个80几岁嘅女人吊颈自杀，咁咧就家人揭发咧，但系就可惜太迟啦。86岁嘅姓杜嘅阿妈。有个男人报警，佢话阿妈咧喺葵芳村葵人楼咧就用一个胶绳咧就吊颈，救援人员到场啊，即系其实佢屋企人已经将佢解咗落嚟啦，不过已经发现佢系冇咗气啦，咁冇检获遗书咧，死因有待验尸后确定啦，因为事主咧受疾病困扰啊，咁啊近日表示咧生活问题就唔开心咧，就怀疑因此轻生嘅，咁希望大家咧珍惜生命啦，啊咁啊多啲唞下啊，禅修下，个人静啲咧就唔会谂埋一边嘅，今日时间嚟到呢度先，唔该，拜拜。